มาเบิ่งมื้อนี้เฮาอบไก่ย่างเป็นตัวนะคะ ในหม้อ เขาเอิ้นหยัง หม้ออะไรเนี่ย หม้อไฮไฟบ่ บ่เลยได้หนาวเขาไฮไฟ Hi-Fi. เนี่ยเฮีย บ่เลยเด้ Air fryer. แอร์ฟราย ออกเสียงบ่ถูกพี่น้องแมว นี่เฮามาเบิ่งกันเด้อ แล้วก็หม้อนึ่งข้าวเหนียวเฮาก็เป็นหม้อนี่ล่ะค่ะพี่น้อง มาเบิ่งกันว่ามันสิได้ดีขนาดใดเด้อ นี่ไก่ย่างเป็นตัวนะคะ กับหม้อแอร์ฟราย ไปอบกันเลยค่ะ นี่เรามาดูไก่ย่างกัน ว้าว เดี๋ยวกลับด้านก่อนเด้อ หงายตูดเข้าก่อนนะ อีกครึ่งชั่วโมงนะคะ มาเล่นเนาะ ดูไก่ย่างแล้วนะคะ ป๊าด ไก่ย่างกินได้แล้ว ไปตัดกันเลยจ้า Lass mal wieder Stück. คนรอกิน นี่ เฮามาเบิ่งข้าวกันเลยค่ะ ข้าวเหนียวฮ้อนๆ ว้าว พี่น้อง ข้าวเห็นบ่ ข้าวก่ำ ข้าวสวยผสมกัน มันสินิ่มๆ นิ่มค่ะ ไปเลย กินกับไก่ย่าง แซ่บๆ ข้าวเหนียวกับซี่โครงไก่ ข้อยเป็นประเภทชอบแกะ ข้าวก่ำ นี่ติล่ะพี่น้อง โอ้ย ใส่ข้าวก่ำแค่กำมือเดียวเด้ นอกนั้นเป็นข้าวขาว มันก็เลยออกเป็นสีสวยๆ นิ่มๆ สิเนาะ